안녕하세요, 조비입니다. 오늘도 실시간 켜봤어요. 아, 수아구나. 안녕. 와, 모두 안녕하세요. 뭐? 야, 한수아, 너 장난 아니지? 너 공개하기만 해봐. 양치적으로 그런 짓은 하지 말자. 야, 너 미쳤어? 야, 네가 그러고 친구야? 한수아, 너 진짜 어떻게 이럴 수가 있어? 나는 너를 친구라 생각했는데 너는 내가 아무것도 아니었구나. 반응 리얼한 장난감 같은 거였니? 여러분, 저 실시간 끌게요. 안녕하세요. 실시간 켰어요. 복수할 건데? 각오 단단히 하셔. 여러분, 이거 수아 졸업사진이에요. 응, 대 없다고 안 들어온 건 아니야. 지금 1000명 시청 중이야. 몰라? 와우, 내가 하고 싶었던 말 다 해주네. 근데 그거 너 자신한테 하는 말이니 수아야? 네가 당해보니까 어때? 네 졸업사진 대머리에다가 눈도 감고 혀도 나왔잖아. 네가 흑역사를 엄청 싫어하던 건데. 야, 나도 내 졸업사진 흑역사야. 다른 사람한테 보여주는 거 싫다고. 근데 그거를 유튜브 채널에서 공개해? 너 지금까지 내 친구인 마냥 옆에서 친한 척했지? 이젠 네가 한 행동 돌려받을 차례야. 네가 내게 한 행동들을 배로 돌려줄게. 수아야, 너 나한테 고마워야 돼. 배로 주는 친구. 아니, 사람이 흔한 줄 아나. 내가 학교에 소문 다 낼 거고 수아 계정은 부계니까 당연히 네 본계 저기 올릴게. 너 본계 다 말했으면서 당당하게 수아 계정을 악플 달고 호의신 거 아니야? 어우, 진짜 멍청하다. 그럼 수고해. 아하, 류빈이 네 본계 이름이구나. 나 네 본계 이름 몰랐는데 그걸 지가 말하네. 응, 저기 올릴 거고 자신 보지 말자. 저 실시간 끌게요.